హలో ఎవ్రీవన్, దిస్ ఈజ్ పార్ట్ 2 అండి. చూడండి, పార్ట్ 1 చూసారా? అందరూ చూడకుంటే కమెంట్లో లింక్ ఇస్తాను, తప్పకుండా చూడండి. పార్ట్ 2 మీకు అర్థమవుతుంది. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. అంతే అండి, ఇంక ఇవన్నీ మా వాడి బట్టలు పక్కన పెట్టేద్దాం. వామ్మో, ఇంకా చాలా ఉన్నాయండి, ఇవన్నీ విప్పాలి నేను. చూసారా ఒక్క స్వీట్స్ హాట్స్ ఎన్ని వచ్చాయో అసలు, వామ్మో. అది కూడా ఇది కూడా చెప్పాను కదండి, బియ్యము ఉద్దిబ్యాళ్ళు కలిపి మిల్లు ఆడిచ్చింది పిండిది. బాలామృతం నా చిన్నప్పటి నుంచి నాకు ఎంత ఫేవరెట్ అయిపోయిందంటే ఇది, ఇప్పుడు మా అబ్బాయికి కూడా అంతే ఫేవరెట్ అయిపోయిందండి. ఏదైనా ఇన్స్టెంట్గా చేసి పెట్టాలంటే చాలా యూజ్ అవుతుంది ఇది నాకు. సో అందుకని మళ్ళీ మా మేనత్త పంపించింది ఒకటి. మీలో ఎంతమందికి ఈ బాలామృతం గుర్తుందో కమెంట్ చేయండి, చూద్దాం. చూసారా, 2 వచ్చాయి మనకి. ఇంకోటి వచ్చేసి మా మామ ఒకటి, మా అత్త ఒకటి పంపారు. బాబోయ్, ఇంక ఇవన్నీ రైసా? ఇవి వచ్చేసి రైస్ అండి. ఇంకా రైస్ తెలిసిందే కదా, ఇవి రేషన్ బియ్యము. సో ఇవి ఏంటంటే మాకు బియ్యం వస్తాయి ఊళ్ళో మా తమ్ముడికి. సో వాడు తీసుకువచ్చాడు. ఎందుకంటే ఇక్కడ ఇవి మేము ఎక్కువ దోశలు ఇడ్లీకి, ఇంకా పొంగల్ చేసుకుంటాము, ఇంకా సంగటి చేసుకుంటాము. చాలా బాగుంటాయండి. మామూలు డైలీ యూజ్కి వాడే బియ్యం కన్నా కూడా ఇవి చాలా బాగుంటాయి, దోశలకి ఇడ్లీలు కానీ పొంగల్కి కానీ. సో అందుకనే మేము ఎప్పుడు ఇవి తెచ్చుకుంటాము, స్టోర్ పెట్టుకుంటాము. ఇవి ఇక్కడ మనకు వస్తాయి కదండి ఊర్లో, ఎందుకు వేస్ట్ చేయడము. ఊర్లో కూడా మా అమ్మ వాళ్ళు లేరు, వాళ్ళు ఎటు తినరు. సో అందుకనేసి ఇక్కడ తీసుకొచ్చేసాడు. ఇదే అండి, ఇది బియ్యం. ఇది చూద్దాము, ఇది ఎంతో మరి. అవి లేవు, ఏం లేవు. శబరిమల అయ్యప్ప స్వామి ప్రసాదం అండి. చూసారా, ఎక్కడో ఉన్నాం మేము, మాకు ప్రాప్తం కలిగింది స్వామివారి ప్రసాదం మేము తినేదానికి. నాకు కూడా చాలా ఇష్టం అండి అయ్యప్ప ప్రసాదం అంటే. ఎవరికి ఇష్టం ఉండదు చెప్పండి, అంత టేస్టీగా ఉంటుంది, అంత పవర్ఫుల్ కదా మనకు అయ్యప్ప స్వామి అంటే. ఇవి మీకు చెప్తానండి ఏంటో. ఇదేంటో మీరు గెస్ట్ చేయగలరా? పాస్ చేసి ఎవరైనా దీన్ని యూజ్ చేసి ఉంటే గనా, దీని గురించి తెలిసి ఉంటే గనా. ఇదేంటంటే మనము ఎందుకులేండి, నేను చెప్పేస్తాను. ఏంటంటే ఇది నన్నారి షర్బత్ తాగుతాం కదా. సో మా ఊర్లో దొరుకుతుంది ఇది. ఇక్కడ నాకు డీమార్ట్లో కూడా చూసాను, కానీ అంత మంచిగా అనిపించలేదు. రోజ్ ఫ్లేవర్ను ఇంకో ఫ్లేవర్ అయితే దొరుకుతుంది, అవి తీసుకొచ్చి వాడాము కానీ అంత మంచిగా అనిపించలేదు. సో ఇదైతే నా ఫేవరెట్ అండి. సో మా తమ్ముడు ఇవాళ అన్ని నా ఫేవరెట్స్ తీసుకువచ్చాడు. ఎందుకంటే తనకు కూడా తెలుసు కదా నేను ఏమేమి మిస్ అవుతూ ఉంటాను అనేసి. సో అందుకు అప్పుడప్పుడు ఇట్లాంటివన్నీ. అమెరికా, లండన్కేనా అండి అన్నీ తీసుకెళ్ళేది. కనీసం మనం ఒక పల్లె నుంచి ఇంకో పల్లెకి వెళ్ళినా కూడా మనం మన ఊరిని ఖచ్చితంగా మిస్ అవుతాం, చాలా మిస్ అవుతాం. ఎంత అంటే అంత మిస్ అవుతాం, చెప్పలేం కదా. సో అందులో ఫుడ్ కూడా అట్లే మిస్ అవుతాము, పేరెంట్స్ని మిస్ అవుతాము, ప్లేసెస్ని మిస్ అవుతాము, ఆ రిలేషన్స్ని మిస్ అవుతాము. సో అవన్నీ కూడా ఇట్లా కొన్ని అప్పుడప్పుడు గుర్తు చేసుకుంటూ మన సంతోషాలని మనం ఎందుకు దూరం చేసుకోవాలి చెప్పండి.
అప్పుడప్పుడు ఇలా చిన్న చిన్న సంతోషాలు అన్నమాట. సో దాన్ని మా వాడు చాలా పెద్దగా చేశాడు ఇవాళ. నాకైతే మాత్రం ఏం లేవండి. ఇంకా ఇదైతే ఇదేంటంటే ఇవన్నీ అంటిపండ్లండి. మా తాతయ్య చూసారా ఎంత బందోబస్తు చేసి కట్టించాడు. మా ఊరికి ఇక్కడ నుంచి 21 అవర్స్ అండి జర్నీ. అక్కడ నుంచి కూడా 21 అవర్స్ పడుతుంది. సో నిన్న పొద్దున ప్యాక్ చేశాడంట. నిన్న నైట్ మా వాడు బయలుదేరాడు, ఈవినింగ్ వచ్చాడు ఇంటికి. చూసారా, అసలు నాకు తెలియదండి ఇవి పంపిస్తున్నట్లు. ఇన్ని అంటికాయలు పంపించాడు మా తాత అయితే. అస్సలు నాకు నిజంగా తెలియదండి. తెలిసింటే కానీ వద్దని చెప్పేదాన్ని. ఎందుకంటే ఊరికే లగేజ్ కదండి. కాకపోతే మా తాత ప్రేమతో పంపించాడు నా కోసము. ఇవి మా చేలో పండిన అంటిపండ్లు, మనకి ఇక్కడ దొరకవు కదా. సో అదే చెప్తాడు, మీకు ఇక్కడ దొరకవు కదా అందుకనే పంపించానని చెప్తాడు. సో అందుకని ఆయన ప్రేమను మేము కాదనిలేక ఇవి మాగిపోతాయంట. ఇట్లే పెట్టమన్నాడు, ఇట్లే పెడితే మాగిపోతాయంట. సో చూద్దామండి, మాగిన తర్వాత చూపిస్తాను మీకు కూడా. ఇవి అమృతపానినా తెలీదా? ఇవి కమెంట్ చేయండి, ఇవి అమృతపానినా లేకుంటే అమృతపాని అనే అనుకుంటాను నేను. తాత అయితే అమృతపాని అని చెప్పాడు. అమృతపానే ఉంటుంది. సో అది అండి. సో చూసారు కదా, మన కోసం ఎంత క్వాంటిటీ పంపించారనేది కాదు, అది తక్కువైనా ఎక్కువైనా ఎంత ప్రేమతో పంపించారనేది నేను ఎప్పుడు చూస్తానండి. సో ఫైనల్గా ప్యాకేజ్ అంతా ఓపెన్ చేయడం అయితే అయిపోయిందండి. సో ఫైనల్గా ఏమేమి వచ్చాయో మీరే చూసేయండి. సో అప్పుడు ప్రియా పికిల్స్ గురించి చెప్పడం మర్చిపోయాను. ప్రియా పికిల్స్ అంటే చాలా ఇష్టం అండి మా ఇంట్లో వాళ్ళకి, మా ఆయనకి కానీ అట్లా. సో తింటూ ఉంటాం అనమాట పికిల్స్ అప్పుడప్పుడు. అందుకనేసి ఇక్కడ దొరకవు మాకు ప్రియా పికిల్స్. ఎస్పెషలీ వీళ్ళ పికిల్స్ మేము తినలేమండి. సో ఏమైనా టేస్ట్ వేరే ఉంటుంది కదా, మనమైతే ఒక టేస్ట్కి అలవాటు పడిపోయి ఉంటాము, మనం ఇంకో టేస్ట్ అలవాటు చేసుకోవడానికి టైం పడుతుంది. సో అందుకనేసి మేము ప్రియా పికిల్స్ తెప్పించుకున్నాము. సో ఇది చూసేయండి ఫైనల్గా ఏమేమి వచ్చాయో మాకు. సో చూడండి, కొంచెం ఓవర్గా అనిపించవచ్చు మీకు, కాకపోతే నా యొక్క హ్యాపీనెస్ని, నా మెమొరీస్ని నేను ఇట్లా సేవ్ చేసుకోవచ్చు కదా అన్నట్లు నేను వీడియో అయితే షూట్ చేశాను. సో చూసారా ఎన్ని ఉన్నాయో అసలు. ఇవి ఎంత తక్కువైనా కూడా నాకు ఎక్కువే అనిపిస్తుందండి. నా వీడియోస్ కన్నా మీకు నచ్చినట్లయితే కొంచెం సపోర్ట్ చేయొచ్చు కదా. సపోర్ట్ చేసి సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఒక లైక్ అయితే ఇచ్చుకోండి. ప్లీజ్ like and share and subscribe to our channel. Bye bye.